রাজাই পাপী ছিল, নামের গুণে উদ্ধার নারায়ণং নমস্কৃত্যং নরং চৈব নরোত্তমম্। শুভদা। ওই শুভদা। চুপ অই নেই, হে, দা গুজুরিও। লাগা দিলে লাগা দিলে, না লাগা দিলে নেই। শ্রী শ্রী চৈতন্য মহাপ্রভু। আস্তা দিনে হামজাম করো। নিত্যানন্দ প্রভু শ্রী চরণে জয়। অদ্বৈত প্রভু শ্রী চরণে জয়। গৌড়ীয় বৈষ্ণব সম্প্রদায় ভক্ত বৈষ্ণব মণ্ডলী হাবি শ্রী চরণে। আবার চিপাও থপুগতে পিনা তিলু, যাই হোক, মাতে। থপুগর উদ্দেশ্যে মি কথা মাতে। মালক আছে। আতে আজি শিব চতুর্দশী তিথি। এই উপলক্ষে আমার যে ভক্ত শৌ আগ ক্ষিতীশ প্রভুর একান্ত ভক্ত, অতি আগ্রহে প্রভুর নিষ্ঠা সহিত আজিকার প্রভু প্রধান বৈষ্ণব দায়ী দিয়া দেয়। পরম মাঙ্গলিক এই অনুষ্ঠানহান একান্ত নিষ্ঠায় খুব আগ্রহী আছে। এই যে তার তো আগ্রহতা আজিকার আসরে বিমাতে তাদের মন প্রাণ এরা দিয়া তা গই ঈশ্বর বারাদে মতিগতি লইয়া হইয়া প্রভুর সেবাহান করে। মহাদেব প্রভু, শিব মহাদেব প্রভুর স্বরূপ। আজি শিব চতুর্দশীর দিনে শিব মহাদেব প্রভুর স্বরূপহান খানিয়াহান আলোচনা করানি। চতুর্দশী, শিব চতুর্দশীর মাহাত্ম্য এবং গুণ এবং জয় শিব শম্ভু মহাদেব প্রভু ইহা খানিহান ধারণা করলে পরে উপকৃত হয়। আজি শিব চতুর্দশী তিথিহান অতি গুরুত্ব তিথিহান, প্রভুর তিথিহান। এই তিথিহানর গুণহান সাধারণ জীব আমি প্রকাশ করিয়া কোনো পাত্তা নাইহান লাগে। একই সঙ্গে প্রভুরে ডিস্টার্বেন্স করায় না করে। এহান আমিও তো হার নাপাসু, অনেক সময় সাধু মহন্ত বৈষ্ণব গিরি গিথানি শ্রীমুখে গুরু আমি বুঝি যাবে। যেবাকা গীতা পাঠ বা ভগবত কথা শ্রবণ প্রভু অন্যতা হাবিতা দূরেই করিয়া ওকে মাঝে স্বয়ং আয়া উপস্থিত। কাজেই কোনো গ্রন্থ পাঠ, ভাগবত শ্রবণ, ও সময় আমাদের প্রভু আসরে, এই আসরে প্রভু কোনো পাঠ পারহান না, প্রভু খাওয়ার রূপে আছে। তার গুণগান, তার মহিমা কীর্তন, তার নিজে হুনানির কায় এতিয়া। আমি কিতার্থ ইয়ারাম শুধু। জীব তা আমি কিতার্থ ইয়ারাম। হুনে পুরাগতে তার নাম, তার গুণ, তার মহিমা, তাই হুনে। আমি বসে তাই শুধু আস্বাদন করি আর কাজে কোনো ভাগবত শ্রবণর ভিতরে প্রভুর নৈবেদ্যাদি আমি আন হয়তো স্টপ করানি লাগতো, না হয়তো সাঙ্গ করানি পরে হওয়ার কথা। একই সঙ্গে পাশাপাশি অনুষ্ঠান দুহানা করতে করানি হয়তো আর না তো। যাক, এবাকা প্রভুর সেবা চলেছে। না, না, চুমস আনো। যাক, মহাদেব প্রভু এহান থানি আমার দরকার আছে। প্রভু মহাদেব, শিব মহাদেব প্রভুর স্বরূপহান হারপেইতে গেলেগাই প্রভুরে খানি হারপানি লাগবে। কারণ গুড়ি কথা। প্রভুর স্বরূপর গুড়ি বই তা, তারাংত গুড়ি শাখা প্রশাখা বিস্তার। এহান নাই আমি। তে মহাদেব প্রভু কুংগ বুলতে গেলেগাই কিন্তু প্রভু কুংগ আগে ওহান হারপানি দরকার আছে। যে আজি প্রভু কুংগ বা মহাদেব প্রভু কুংগ। স্বয়ং প্রভু ব্রজেন্দ্র নন্দন শ্রীকৃষ্ণ বুলতারাগই প্রভু স্বয়ং ভগবান। তার স্বরূপ তার মাঝে তিন রকমের স্বরূপলো তা সমানে আছে। প্রভুর স্বরূপ তিনহান, তা সব সময় তার দেহগতি আছে। ও স্বরূপ তিনহান দেখুন তা। স্বয়ং প্রভুর স্বরূপ কিন্তু এটা। স্বয়ং প্রভুর স্বরূপ তিনহান, আহান তার স্বয়ং স্বরূপ। স্বয়ং যেগ উগ স্বয়ং স্বরূপ। আরাক স্বরূপ আহান তাই তদেকাত্মক। প্রভুর তদেকাত্মক স্বরূপ আহান আছে। উবেত্য বুলি আবেশ। স্বয়ং স্বরূপ, তদেকাত্ম স্বরূপ এবং আবেশ। এই তিনহানি মিলিয়াই এহান। আনতে আজি মহাদেব তদেকাত্ম স্বরূপ। স্বয়ং স্বরূপহান নাগই, স্বয়ং স্বরূপর লগে 2 নম্বরের যে স্বরূপহান, তদেকাত্ম স্বরূপ। ও তদেকাত্ম স্বরূপহানর মূর্তি আজি মহাদেব প্রভু। এবং তদেকাত্ম স্বরূপহান দ্বি প্রকারের। আহান তাই স্বয়ং, আহান তাই শিব মহাদেব। কাজেই মূলত চিন্তা করতে গেলেগা মহাদেব প্রভু স্বয়ং ঈশ্বর। কাজেই স্বয়ং আগ সাংস আহান। আজি মহাদেব প্রভু তাই প্রভুর ও স্বয়ং তদেকাত্ম স্বরূপহানর দুই প্রকারের স্বরূপহানর মাঝে সাংস স্বরূপহান আজি মহাদেব প্রভু। তাহলে তো মহাদেব প্রভু বৈষ্ণব, পরম বৈষ্ণব বুললে মহাদেব প্রভু। তার থেকে বৈষ্ণব জগতে আনো মাঝে শ্রেষ্ঠতম অংশ তাই প্রভুর সেবা করতে পারে। গাড়ির মাঝে আতজাং, হস্ত পদ, নখ, যত রকমের দেহর মাঝে আছে, শাখা প্রশাখা, মানু জীবগরাং, উতা হাব্বি সমস্ত দেহগর অঙ্গ প্রত্যঙ্গ। অঙ্গ প্রত্যঙ্গ। কাজেই প্রভুর স্বরূপের অঙ্গ প্রত্যঙ্গ তাই প্রভুর মূর্তি। আদি মহাদেব প্রভু ঔ সাংখ্য স্বরূপহানর সাক্ষাৎ বিগ্রহ। ঠিক আছে? আদি মহাদেব প্রভুরে কারগো ধ্যান করে? আত এহান যতক্ষণ পর্যন্ত মোর দেহগর মাঝে আছে, ততক্ষণ পর্যন্ত আত এহানর চৈতন্যহান মি চালাবি। দেহগই চালাবি। আতহান যেবাকা মি কাম আহান করানি মনিলে আতহান মোর অনুভূতির দ্বারা মি আতহানরে তুলতৌ, কাম আহান করি। কার দ্বারাতে মোর আত এহান বিশেষ মানে মোর দেহ পরিচালনা করে সমস্ত ইন্দ্রিয় অঙ্গ প্রত্যঙ্গ। যদি কোনো কারণবশত আত আহানরে যদি মি তুলে না, আত আহান যদি মনহানলো কাম করিতে আতহান না তুলে, তাহলে হাতুহান, আতহান নষ্ট অসে। নুয়ারা। স্বাভাবিক অবস্থায় আতহান কিয়া নাহি দিতা? কাজেই আতহানর মাঝে কোনো দোষ আহান থাইলে আতহান নাও। কাজেই আতহানর চিকিৎসা করা লাগে। কারণ দেহত্ত বুলতা বিচ্ছিন্ন। ঠিক তদ্রূপ ভগবান শ্রীকৃষ্ণর যত অঙ্গ প্রত্যঙ্গ স্বরূপ, এতা হাবি প্রভুর ভিতরে দেহর স্বরূপ অন্তর্ভুক্ত হইয়া এই যে বিশ্ব ব্রহ্মাণ্ডর মাঝে সেবা করতা, প্রভুর সেবা করতা। এহান নাই আসল মূল একদম। আজি মহাদেব প্রভু কার সেবা করে? প্রভুরই সেবা করে। প্রভুর দেহগর স্বরূপহান অইয়া প্রভু সেবা কিয়া করে? আত এহানে মোরে সেবা করে। আগে মোরে সেবা করে। তা মোর আতে আইগো কিয়া না, মোর আতে শান্ত, মোর আতে চরণহানি আতে পারে। চরণহানি নিজে আতে নারে, মোর অনুপ্রেরণায় চরণহানি চলে। এহান আজি প্রভুর আদেশে আজি এতা হাত। কাজেই আত এহানে মোরে সেবা করে। আহিগো দেহগরে সেবা করে। অংশ অংশীর সেবা করে। অংশীগো কোনো ভগবান কৃষ্ণ। অংশগো কোনো অঙ্গ প্রত্যঙ্গ অংশ। অংশ অংশীর সেবা করে। অংশীগই অংশ সেবা না করে। ঔ কারণহানায় শিব মহাদেব প্রভু সবসময় ধ্যানে মগ্ন। আইদন দিকে ধ্যান করে, শিব ধ্যান করে। প্রভু ধ্যান করে। প্রভুর দেহগ অঙ্গ প্রত্যঙ্গ বুলতে প্রভুর স্বরূপ। মহাদেব প্রভু আইদন দিকে ধ্যান করে, ধ্যান ভঙ্গ হইলে অভিশাপ দিত। কারে ভজে? ঔ তদেকাত্ম স্বরূপহানর সাংখ্য স্বরূপ, সাংখ্য অংশহানে আজি মহাদেব প্রভু। আজি মহাদেব প্রভু এই তিথিহান, চতুর্দশী তিথিহান, এহান শিব চতুর্দশী বুলিয়া থাক করেছে পুস্তকে, শাস্ত্রে, বেদ পুরাণর মাঝে। এই তিথিহানর মাহাত্ম্যহান, গুণ এহান, কতিহান অসেহান, সাধারণ জীবে পানার মতো শক্তি নেই, বুঝানির মতো শক্তি জীবতার নেই। তার মহিমা, তার গুণ, তাই হাত। আমি শুধু আস্বাদন করার বয়সী, কিন্তু তাত্ত্বিক বিচার অহান কাজে মহাদেব প্রভু স্বরূপহান যাতে তাতে আজি বৈষ্ণব অয়াও আজি প্রভুর স্বরূপহানর মাঝে উবা না দেয়। ধ্যান রাখো। মহাদেব প্রভু যদিও প্রভুর অংশহান অয়াও থাক, তথাপিও ইয়াতে তা না, তো ওটা জীবর লগে সম্পর্ক আছে। জীবর লগে মহাদেব প্রভুর সম্পর্ক আছে, কিন্তু স্বয়ং ভগবান কৃষ্ণর কোনো সম্পর্ক নেই। জীবর লগে আছে সম্পর্ক, কার লগে নেই? মায়ার লগে নেই। স্বয়ং ঈশ্বর কোনোদিন মায়া স্পর্শ না করে। মায়ার বাহিরে কৃষ্ণ, তার বাহিরে মায়া। মায়া যেপেই তেপেই কৃষ্ণ নেই। অথচ কৃষ্ণ পরম দয়ালু। শাস্ত্রে থাক করেছে হান, কিহান থাক করেছে? পরম করুণ, পরম দয়াল, প্রভুর দেখি দয়াবান সংসারে নেই। ইতালিতে প্রভু, ইতে কিয়া জীব তারে, কি মায়ার কিয়া কি কিয়া পড়তা। মায়া জিনিসহান তোরাংত বুলি কিয়া থেয়া তি সম্পূর্ণ আলাদা ইয়া, স্বতন্ত্র ইয়া তি থাকবা কিয়া? কাজে তোর করুণা, তোর দয়া, নাও দিয়া, কারণ মায়ার ভিতরে থাইলে তো কাজে মায়া ত্যাগ করা পরে আজি মায়াহান ত্যাগ করে না লাগে নাই। তাই বলে করুণার সিন্ধু প্রভু যে করুণার যে ভাবহান, কিন্তু ভগবান কৃষ্ণ কাঁদে, জীবের করুণায় ভগবান কৃষ্ণ কাঁদে। কিয়া কাঁদে? যে জীব, তোমারে আমি স্পর্শ করে নারুরি। কারণ তুমি মায়ার দ্বারা কবলিত। মায়ার দ্বারা তো তুমি বুঝিয়া আছো, তা তোমার আমি করুণা দেখানি তোমার তোমার সেই আগা পর্যন্ত না করে। মায়ার প্রতি। মায়ার সেই আগা পর্যন্ত কৃষ্ণ না করে। যেখানে মায়া, যেখানে অন্তর্মুখ, বহির্মুখ, যেপেই বহির্মুখ, ওপেই অন্তর্মুখ। কাজে সম্পূর্ণ খেয়ে যাবে। কাজে জীবের করুণা, জীবের প্রতি ঈশ্বরের যে দয়া, করুণা, নিগ্রহ, এটাতে কিসাদেতে জীবই পাপার চায়। কিসাদে জীব এবং একটা কৃপাহান পিতাইতা বা করুণাহান কিসাদে লাভ করতাইতা জীব। শঙ্করাচার্য রূপে ভগবান কৃষ্ণ আজি বামনগো ইয়া আচার্য শঙ্করাচার্য সাক্ষাৎ মহাদেব প্রভু আজি শঙ্করাচার্য কলির জীবর মাঝে গিয়া আজি শাস্ত্রহান প্রণয়ন করল। শঙ্করাচার্যর শাস্ত্রহান আজি অদ্বৈতবাদ জ্ঞান মার্গর শাস্ত্রহান প্রণয়ন করল দা। এই আগত কলির যুগর মাঝে মি স্বয়ং শিবরূপে মি শিবরে আদেশ করল যে তি কলির যুগর মাঝে গিয়া শাস্ত্রর বহির্মুখ করানিকা বুলিয়া জীবরে তি গিয়া শাস্ত্র প্রণয়ন করগা। ও শাস্ত্রহানর নাঙহান দিল তাই অদ্বৈতবাদ। অদ্বৈতবাদ মানে কুংহান? ভগবানে জীবই আগ। ব্রহ্ম এবং জীব এক। এই শাস্ত্রহান আজি কলির যুগর মাঝে শঙ্করাচার্য ইয়া দিল হা। আজি ও শঙ্করাচার্য শিষ্য লক্ষ লক্ষ ভারতর মাঝে বুঝলাতা। হাজার হাজার শিষ্য শঙ্করাচার্যর ও শাস্ত্র মতে থায়া প্রভু কৃপা করে নারে, জ্ঞান আরে। এগোতে ও হাজার হাজার শিষ্যর মাঝে প্রধানতম শিষ্যগ ইলতাই আজি শঙ্করাচার্য শিষ্যগ সার্বভৌম ভট্টাচার্য, তারপরে কি সরস্বতী, জ্ঞান মার্গর দ্বিতীয়টা প্রকাশানন্দ সরস্বতী, মহা মহা পণ্ডিত, শাস্ত্র বিশারদ, ভক্তিশাস্ত্র, বেদান্ত শাস্ত্র, তারপরে যোগশাস্ত্র, যত শাস্ত্র আছে তার কণ্ঠ মাঝে আসতা পণ্ডিত। কিন্তু ভগবানর কৃপা না পেইতারা। কারণ ভগবান তানুর কাদাত গিয়া না রইল। কিন্তু আগ্রহ আছে ভগবানরতা। কি আগ্রহ আছে? কৃপা, মি পরম দয়াল, পরম জীবের প্রতি মোর করুণা অনন্তকালের। কিন্তু মি করুণা দেহা নারুরিগা কিয়া জীবরে। জাগা শঙ্করাচার্য রূপে মি গিয়া কৃপা করানি পদ্ধতি হংকরেদেগা। আজি শঙ্করাচার্য আইয়া আজি এই শাস্ত্রহান প্রণয়ন করিয়া জীবতারে জ্ঞান মার্গ দিকে না করল। ভক্তি মার্গ, ভক্তির পথে নিয়া, জ্ঞানের পথে না নিয়া। যেপেই ভক্তি নেই, উপেই জ্ঞান নেই। যেপেই জ্ঞান আছে, উপেই ভক্তি নেই। না, ও থবাসা, উগো লটকালো। এবার না রাগিয়া করিও নে। এবার না দিবা, তাহলে এমনি মানুষ জানা গেছে, না, বছর বছর সময়। 1 মিনিটের সময়, 1 মিনিটের দাম আছে। এবাকা অথবা ইয়ারে 1 মিনিটের দাম আছে এবাকা। ভক্তবৃন্দরে মি কষ্ট দৌড়ি, না, কিন্তু না, তো না গো, হব্বা গো হুনিয়ার আমি। কারণ প্রসঙ্গ আনতে কিন্তু খানি আনন্দ অগুলা। না, না, তুমি সে না গো দিদি, ও তোর লাইন বন্ধ। প্রসঙ্গ আনতে কিন্তু বেতালা প্রসঙ্গ আনা তোর লাইন বন্ধ, তোর লাইন বন্ধ। আর যাক, প্রভু দয়াময়, কৃপাময়, প্রভু দেখি কৃপাবান সংসারে নেই, তথাপিও জীবরে কাদেরতা কিয়া প্রভু জীবরে মি কৃপা করে নারুরি। কারণ শাস্ত্রে আছে কথাহান, যেই আমারে ভজে সব কিছু হারায়। কৃষ্ণর কথাহান। যেগই মরে নিংকরতারাগো হাবিতা হারারগো, তার স্ত্রী, পুত্র, ভাই, বোন, জ্ঞাতি, কুটুম্ব যা আছে, সমস্ত কিছু নিঃশেষ করি কৃষ্ণ উপাসনা করানি না। এই জগৎ কামনায় বশীভূত, মায়িক জগতর ভিতরে কামনা বাসনা এটার দ্বারাতেই পরিপূর্ণতা আসেগো জগৎ। এপেই কৃষ্ণ আহে নারে, কৃষ্ণ আহেরতা কুরা কুম্বাকা সর্বস্ব হারা হইলে একান্ত নিষ্ঠায় প্রভুর বারাদে যেগো দিতারাগা সমস্ত কিছু বিসর্জন দিয়া পারেসি, উগরাং প্রভুর কৃপা বিতরণ হান অনায়াসেও পারে। বাকিটা জীবে তাতে রাধে কৃষ্ণ। কিন্তু ভগবান তো বিশ্বাস, নিরপেক্ষগো। ভক্তগোর যেসাদে অভক্তগো উগরেও তা কৃপা করানি মনারগো। সাম্য দৃষ্টি ভগবানরাং আছেগো। কিন্তু যেগো অভক্তগো সে যেগো নাকি হাবিতা হানা আছে, উগরে তুমি কৃপা কিসাদে করতে? মৃত ভিতর মায়ার ভিতর জ্ঞান আর তখন ওই শিব শম্ভু ভগবান আজি সাংস রূপে তার স্বরূপ আহানলো আবির্ভূত অইলহাতা কিয়া বুলতে আজি জীবরে দের বস্তু আনতে কিমান, যাও তোমাকে ধন দিলাম, প্রতিষ্ঠা দিলাম, মান দিলাম, সম্মান দিলাম, তোমার জনসামর্থ্য দিলাম। হাব্বিতা মি তোরে দৌরি ভোগের জন্য। এবে চমৎকার য়ারিহান। ভোগের বাসনার তৃপ্ততার জন্য আজি ভগবান কৃষ্ণ আজি সাক্ষাৎ মহাদেব স্বরূপহান অইয়া আজি আহিলতা কিয়া। প্রভুরাং আমি মাগিয়ার হান তুমি প্রভু মোরে প্রতিষ্ঠা দে। মি জীবনে প্রতিষ্ঠিত অং, মানে সম্মানে শৌর্যে বীর্যে খ্যাতি অং, জগতর মাঝে খ্যাতি অং, তথাস্তু জাগা। কিয়াতে দিল? বিনি, দিলতা কিয়া? আজি প্রভুর করুণা কিন্তু, প্রভুর করুণা, প্রভুর দয়াহানতে কিন্তু হাবি শেষ করে দেরগো। আজি ঔ প্রভু স্বরূপ আনাইয়া হাবি পোয়ার। পানা মাত্রেই সংহার। যে যেগই যত কামনা বাসনায় দাবদিতই, উগো ধ্বংসের অভিমুখে দাবদিতই। এহানে এই জগতের ইতিহাস। কাজে আজি শিব শম্ভু আজি জগত এহানরে সংহারের দিকে নেরগা। কিয়া? জাগতিক বিষয়লো তারে কৃপা করল, কৃপা দৃষ্টি করল। ধন চাই, ধন দিলাম। মান চাই মানও দিলাং। তাইলে তো কিহান অইল? ধনে মানে ঐশ্বর্যে মি গর্বিত অইয়া অহংকারে লিপ্ত অইয়া শেষ পরিণামটা কিহান অইতই? পরকালে গিয়া এতা সংস্কারহান অইয়া গিয়া পরকালে পরর জীবনর মাঝে মি গিয়া ঔ ভাব অনুসারে মি বারো পুনরপি জননং পুনরপি মরণং আহিতে। কুনবাকাতে গিয়া মি প্রভুর দর্শন কৃপা পেইতৌগা বুল্লে তে যেবাকা ভোগের চরম সীমাগো যেবাকা যারগা সময়হানর মাঝে ভোগের দ্বারাই তোমার যেবাকা ভক্তিহান উদয় অইতই, মাঝে গিয়া ভগবানর কৃপাহান আইতই। কাজে জীব অত সহজে কৃপা পানারের কিয়া, আগে ভোগ কর। বৈরাগ্য তখনই আসে, অন্তরের বৈরাগ্য যেবাকা কুনবাকাতে আহে, যেবাকা হাব্বিতা ত্যাগ করে যেবাকা শেষর সময়হানাত যে বৈরাগ্যহান আহে। ধনে বৈরাগ্য না আনের, সম্পদে বৈরাগ্য না আনের, মান সম্মান খ্যাতি যশ এতাই কোনোদিন সৌভাগ্য না আনের। কাজেই ভোগের দরকার, ভোগ করিয়া জীবগই হারপাক, এই ভোগ আমার জন্য অনর্থ। যেবাকা অনর্থ ভাবনা যেবাকা জীবের হৃদয়ে আহিতই, কুঙগইতানতই, আজি শিব মহাদেব প্রভু তাই আজি সমস্ত কিছু দিয়া, ভোগের সামগ্রী এতা হাব্বি বিস্তার করিয়া দিয়া দিয়া কৃপা করলো, তার বলে জাগা আমরা কি বৈরাগ্যতার পরিবেশ শান্তি হারপাস। অর্জুনরে মাতলতা, অর্জুন, আজি অর্জুন কুঙগ, কুরুক্ষেত্র রণাঙ্গনর মাঝে অর্জুন কুঙগ, তাও কামনা বাসনায় জর্জরিত অইয়া যুদ্ধ করেছেগো। কুরুক্ষেত্র যুদ্ধহান তা করেছেগো, উগো বৈষ্ণবগো নাগই। কুরুক্ষেত্র যুদ্ধে যে অর্জুন যুদ্ধ করেছে, উগো বৈষ্ণবগো নাগই। উগো যোদ্ধা, ক্ষত্রিয়। উহানলো ভগবান কৃষ্ণ মাতেরতা, অর্জুন, মোরে চিন, মোরে নিংকর, যুদ্ধ কর। যুদ্ধের দ্বারা তোর বৈরাগ্য আনতইগো। যুদ্ধ না করে তুই বৈরাগ্য আন নাতে। ধনের দ্বারা তুই বৈরাগ্য, তুই হস্তিনার যুদ্ধহান কর, হস্তিনা রক্ষা কর, লাভ কর। ঔ হস্তিনাই বারো তোর বারো শঙ্করে বৈরাগ্যতা আনতইগো। আনলো। ইটুমটুম করে মারিয়া, শশাগড়া পৃথিবী ধ্বংস করিয়া, যেবাকা হস্তিনা সিংহাসন লাভ করলা সময় যুধিষ্ঠিরে বহাই না করলো। না, মোর রাজত্বের কাম নেই। কিহান করলু তো? স্ত্রী, পুত্র, ভাই, বোন, ভগ্নী, যা আছে আত্মীয় সম্পদ, এতা হাবি ধ্বংস করিয়া, মি হস্তিনাহান পেয়া মি কিহান করতৌহান? বৈরাগ্য আহিল। উপেইর মাঝে প্রভুর কৃপাহান আহিল, মোরে লাভ করানির পরিবেশহান হঙ। আজি জীবর উদ্দেশ্যে আজি মহাদেব প্রভু পরম বৈষ্ণব অইয়াও আজি ভোগ বিলাসর ভিতরে আমার নেগাতা কিয়া, এই ভোগের দ্বারা তুমি বৈরাগ্য আনয়ন করো, ঈশ্বরর উপরে নিংকরানির পথ উগতই হঙ। ভোগ ছাড়া ত্যাগ না অর। যেগই যত ভোগ করতে নাই, লমইতে ঔ ভোগহানি তার ত্যাগে পরিণত করে। বিনি। পৈলাত্ত পুরি ত্যাগ। ওই বিনি। ইয়ারে আমি বাটি কর। মিতে একজন না হবো নাম শুনে তুই আও। আচ্ছা, লমই। আলি কর। আচ্ছা, পিছে এরি। মানে নুনা না করিস। তুমি আর নাই শিবতত্ত্বহান। আনতে লম করি। আর তাতে মানে আজি একান্ত মনে ঈশ্বরর তাই করুক নে। গুণগান হুনিয়া আজি আগই করলে লই নাই। ঘরে কোন যাবে তারা 12টা বিহার রায়। না, না, ওরে হজাক করে খুশি আনন্দ দে। অত্যধিক মূল্যবান তিথিহান। 100 দে। দাও, তার ওই যে পয়সা করা। অনেক রকমের ইয়ারি আছে। দেবে না? সময়ের অভাবে। ওনা গেলে, ওনা গেলে এখানে থাকে। এই মনে থানা। শিবব্রত। করানিহান। ও পণ্ডিতর পিয়াসে 10 টাকা আনে। এ হাবিত্ত বুলি ডাঙর আছে, হ্যাঁ। এহানর বাদে মূর্তি কুটি খায়া। লেরিকহান 10 টাকা এনে হমাদে আগে। উড়া আনলো। একদম রতি সরং দিয়া। লেরিকহান 100 আনবে। ওরে মানে আন করো।